กิดดับเนี่ยมันมุ่งถึงกิริยาของจิต แต่การเกิดดับของกายหยาบๆ เนี่ย มันหมายถึงการหยุดกับการเคลื่อน ถึงขยายตัวออกมาแล้วเนี่ย การหยุดเหมือนการดับ การเคลื่อนเหมือนการเกิด เฮาจะไปเบิ่งการเกิดดับของจิตบ่ทันได้ เพราะว่าสติปัญญาเฮาบ่ทันพอ เฮาก็มาเบิ่งการเกิดดับของกายซะก่อน มันง่ายๆ ตามเบิ่งการเกิดดับ การเกิดดับก็เฮ็ดให้เกิดไตรลักษณ์ ถ้าเบิ่งการเกิดดับเป็นก็เบิ่งไตรลักษณ์เป็น ถ้าเบิ่งไตรลักษณ์เป็นมันก็เป็นตัววิปัสสนา แต่ที่ไอ้ไตรลักษณ์ ให้เบิ่งไตรลักษณ์ทางกาย ก็คือการหยุด การเคลื่อน การยก ให้เบิ่งอาการเนี่ย เวลาเฮาจะลุกเนี่ย เฮาจะเคลื่อน ถ้าจะเคลื่อนโดยความรู้สึก มันก็หยุดด้วยความรู้สึก การรู้จักหยุดจักเคลื่อนอย่างรู้สึก สติมันก็เกิดหม่องนั่นล่ะ แต่หยุดเคลื่อนโดยบ่ความรู้สึก มันก็ผ่านไปเลย สติก็บ่เกิด เพราะนั้นมันใส่ความตั้งใจที่จะรู้นะ แต่บ่ได้บ่เบิ่งตั้งใจที่จะเฮ็ดต่อเนื่องไว้จั่งซี้เด้ คือตั้งใจรู้ สมาธิแปลว่าความตั้งใจ สมาหิโต ปริสุทโธ กัมมนิโย เพิ่นเด้ สมาธิบ่ได้แปลว่านั่งสงบเด้ แปลว่าสมาหิโต คือจิตตั้งมั่นต่อการกระทำ ปริสุทโธ คือจิตใจมันบ่เจือด้วยความอยาก บ่ได้เจือด้วยความว่าต้องเอาจั่งซั้นจั่งซี้ อยากให้มันได้สงบ บ่ให้ฤทธิ์ให้ฌานให้เดชให้ได้สบาย บ่ได้ตั้งใจเนี่ย ปริสุทโธ คือใจมันซื่อๆ ใสๆ สะอาด รู้เนื้อรู้ตัว ปริสุทโธ กัมมนิโยเนี่ย พร้อมที่จะรับรู้สิ่งที่เข้ามา บ่ปฏิเสธ รับรู้ตามความเป็นจริง พร้อมที่จะทำในสิ่งนั้นได้ทันที บ่มีการว่าจะปฏิเสธหรือว่าปฏิฆะ หงุดหงิดกับสิ่งที่มากระทบ พร้อมที่จะรับรู้มันตามความเป็นจริง บ่ตั้งมั่น บ่แม่นตัวเที่ยงที่ลี บ่รับรู้หยัง สงบ อันนั้นบ่แม่นสมาธิเด้ เป็นสมาธิว่ามิจฉาสมาธิ บ่แม่นสัมมาสมาธิ สมาธิคือหมายความจิตตั้งมั่น ณ ปัจจุบัน แล้วสะอาดซื่อๆ ใสๆ มีหยังสงบบ่สงบ บ่ได้หงุดหงิด บ่ได้มักหรือบ่มักนำ รู้ซื่อๆ ตามความเป็นจริง บ่เอาเข้ามาแล้วบ่เอาออกไป รู้กายรู้ใจซื่อๆ อันใดเกิดขึ้นก็ตาม นั้นเวลาเฮ็ดเนี่ย เฮาสังเกต เฮาบ่ต้องฟ้าวไปไสนะ เฮาเฮ็ดไวๆๆ เนี่ย เฮาฟ้าวไปไส มันไปตามอารมณ์เจ้าของ มันก็เลยบ่เป็นสมาธิ บ่เป็นสติให้นะ เฮ็ดไป 3 มื้อ 7 มื้อก็จ่อยลอยคือเก่าอยู่ บ่เห็นว่าจะได้อารมณ์สงบจั่งใด ก็เฮ็ดบ่ถืก มันจะได้จั่งใด ก็เฮ็ดบ่ถืก เฮ็ดไปหมดปีหมดก็จ่อยลอยคือเก่า บ่เห็นว่าจะได้สมาธิเป็นเรื่องเป็นราวจั่งใด เพราะเฮาเฮ็ดบ่ถืก แล้วก็บ่ตั้งใจที่จะทำความเข้าใจ ก็เฮ็ดไปตามความเคยชินซื่อๆ นี่นะ มันก็เลยบ่มีหยังเปลี่ยนแปลงชัดเจน แต่เฮ็ดมันถืกเนี่ย บ่โดนนะ มื้อเดียวมันก็ชัดเจนละ ตั้งใจ เพราะว่าวิธีการวิปัสสนาเหมาะสำหรับคนมีศรัทธา บ่เหมาะสำหรับคนบ่มีศรัทธา เหมาะสำหรับคนมีความเพียร เพิ่นว่าศาสนาของพระพุทธเจ้าเหมาะสำหรับคนมีความเพียร มีความขยันหมั่นเพียร เหมาะสำหรับคนฮู้เนื้อฮู้ตัว บ่แม่นใจล่องใจลอย ใจคิดใจปรุง เหมาะสำหรับคนมีสมาธิ คือตั้งใจเฮ็ดตั้งใจทำ เหมาะสำหรับคนมีปัญญาตรวจสอบถึงความถูกต้อง ความผิดพลาดอย่างใด เป็นอย่างใด ตรวจสอบ สอบเบิ่ง คือบ่ได้เฮ็ดเอาว่ามันจะได้น้อยได้หลาย แต่เฮ็ดให้มันถืกซื่อๆ เนี่ยนะ พอแล้วมันถืกแล้วมันได้ของมันเอง โดยบ่ต้องหวังมันก็ได้ แต่เฮ็ดบ่ถืกหวังปานใดมันก็บ่ได้ เพราะนั้นมรรคมีองค์แปดเพิ่นได้ขึ้นต้นโดยสัมมา สัมมาแปลว่าถูกต้อง เบื้องต้นที่สุดเนี่ยเพิ่นให้เอาตัวสัมมาทิฏฐิซะก่อน คือเห็นให้ถืก เข้าใจให้ถืก ถ้าเห็นถืก เข้าใจถืก มันก็คิดถืก ทำถืก พูดถืก แล้วเราเฮ็ดนั่นก็เฮ็ดจั่งใดให้มันรู้สึกเบาสบาย ปลอดโปร่ง รู้สึกสงบภายในตัว ก็บ่จำเป็นต้องหลับตาหรอก สงบแบบมืนตานี่แหละ เพราะว่าจิตเฮาบ่ส่งออก ตา หู จมูก ลิ้น กายมีอยู่ มันก็บ่ได้มีปัญหา อันหยังสิมากระทบก็บ่มีปัญหา เพราะมันบ่ได้ส่งออก มันมาทำหน้าที่ซื่อๆ ตาเห็นก็มีหน้าที่ทำหน้าที่ตา หูได้ยินก็หูทำหน้าที่ จิตรู้ จิตทำหน้าที่รู้เท่านั้น คือบ่ได้ปรุงแต่งไปตามที่ตา หู จมูก ลิ้น กาย ใจไปสัมผัส บ่ได้คิดไปตามนั้น แต่เห็นก็เห็นซื่อๆ ไอ้ตัวเห็นฮู้ซื่อๆ เนี่ย มันก่อให้เกิดตัวปัญญา เรียกว่าโลกุตตรปัญญา แต่ละเห็น รู้ ได้ยินบ่ซื่อเนี่ย มันคิดว่าสวยว่างามว่าดีว่าชั่วว่าถูกว่าผิดว่าเป็นจังซั่นจังซี่ มันบ่ซื่อแล้ว มันคิดไปแล้ว พอไปตัดสินแล้ว โอ้ อันนั้นสวยเนาะ อันนี้บ่สวยเนาะ อันนี้งามเนาะ อันนี้บ่งามเนาะ เขาไปตัดสินเรียบร้อยแล้ว จิตบ่ซื่อแล้ว มันก็เป็นไปตาม แต่เราเห็น เราเห็นซื่อๆ ผู้หญิงก็ซื่อๆ ผู้ชายก็ซื่อๆ งามก็ซื่อๆ บ่งามก็ซื่อๆ มักก็ซื่อๆ บ่มักก็ซื่อๆ ฮู้ซื่อๆ จังเนี่ย ฮู้สักคนฮู้ สักแต่ว่าฮู้ ได้ยินสักแต่ว่าได้ยิน เห็นสักแต่ว่าเห็น เป็นคาถาของพระพุทธเจ้าที่เพิ่นสอนพระพาหิยะทารุจิริยะเนี่ย เพิ่นอยากจะฮู้ความเป็นพระอรหันต์นะ เพราะสมัยหนึ่งพาหิยะทารุจิริยะเนี่ยเพิ่นเป็นพ่อค้า ไปค้าทางเรือ ออกเรือออกมหาสมุทร คนทั้งหลายที่ไปนำกัน พ่อค้าลูกน้องทั้งหลายไปนำกัน ถูกเรือล่ม ถูกจมตายหมด แต่ลาวผู้เดียวถูกน้ำซัดขึ้นฝั่งหลายมื้อ พอได้ซัดขึ้นฝั่งได้ลาวบ่ตาย ผ้าผ่อนท่อนสบายหลุดหมด เหลือแต่ตัวโลนโจน สมัยนั้นลัทธิของนิครนน์ ลัทธิของลัทธิเปลือยกาย มันเจริญมาพร้อมๆ กับพระพุทธเจ้านะ คนก็มักว่าผู้ใดแก้ผ้าได้ผู้นั้นเป็นพระอรหันต์นะจ๊ะ มันก็มีลัทธินี้มาฮอดซุมื้อแหละ ลัทธิเปลือยกายเนี่ย ที่เขาเจ้านับถือกันนี่ อันนี้พาหิยะก็ไปขึ้นฝั่งแล้ว คนเห็นลาวแก้ผ้า เสียนึกว่าลาวเป็นพระอรหันต์เด้ ก็เลยไปบูชา เอาลาภสักการะไปบูชาลาว ลาวก็งงๆ อยู่ กูถูกน้ำซัดมา ผ้าผ่อนกูหาย กูหายซื่อ กูบ่ได้เป็นพระอรหันต์นะวะ เป็นหยังคือมาอุปโลกน์กูเป็นอรหันต์ ทีนี้มันก็เลยตามเลยบอกว่าเจ้าของบ่ได้เป็น ก็บอกว่าย้านบ่ได้กิน ย้านบ่ได้เนี่ย เขามาบูชาของมาบูชากัน ก็สบายแล้ว มันบ่ต้องฮีต้องหา บังเอิญเป็นพระอรหันต์สวมรอยโลด แต่ในใจลึกๆ มันว่าบ่แม่น บ่แม่น บ่แม่น บ่แม่นนะ แต่มันก็บ่ได้ เพราะคนมันเข้าใจจังซั่นแล้วเด้ พากันไปบูชา ทีนี้เฮ็ดให้ลาวคิดว่า เอ๊ะ แต่พระอรหันต์อีหลีมันเป็นจั่งใดเนาะ อยากจะพ้อพระอรหันต์อีหลี ขนาดนี้พระอรหันต์ปลอมๆ กูยังได้อยู่ได้กินปานนี้ คนยังมาเคารพกราบไหว้ปานนี้ ถ้าพระอรหันต์อีหลีเป็นจั่งใด ต่อมาก็ได้ข่าวว่าพระพุทธเจ้านี่เป็นพระอรหันต์อีหลี ก็อยากพ้อพระพุทธเจ้า มื้อหนึ่งลาวก็ลักหนีออกสำนักของลาวนั่นนะ หนีกลางคืน แล่นมืดมื้อมืดคืนไปทางที่เขาบอก จนไปฮอดพระพุทธเจ้า ไปฮอดเชตวัน พระพุทธเจ้าออกบิณฑบาตแล้ว 6 โมง 7 โมงเช้า ก็เข้าไปถามพระพุทธเจ้าว่า ไอ้ความเป็นพระอรหันต์เป็นจั่งใดจังซี้ พระพุทธเจ้าว่า ตอนนี้กำลังบิณฑบาต ฟ้าวมากวน เพิ่นก็ว่าจั่งซี้เนาะ ไปจักหน่อยลาวก็นำไปถามอีก ถามถึงสามเทื่อ พระพุทธเจ้าเบิ่ง เอ๊ะ หมอนี่มันเป็นหยัง เฮามาเบิ่งว่า อ๋อ หมอนี่มันจะตายบ่ดนนี่แล้ว มันต้องฟ้าวรู้ ฮู้จักว่าคนเนี่ย ชั่วโมงข้างหน้านี่ลาวจะบ่อยู่แล้ว ลาวก็ฟ้าวบอกลาว ลาวก็ถามว่าความเป็นพระอรหันต์เป็นจั่งใด ผู้ข้านี่มาแต่เดินทางไกลมาไกล เพราะนั้นก็เลยว่าอยากจะฮู้ซะก่อน พระพุทธเจ้าก็บอกว่า ดูก่อนพาหิยะ เมื่อใดเธอเห็น สักแต่ว่าเห็น เธอได้ยิน สักแต่ว่าได้ยิน รู้ สักแต่ว่ารู้ ไม่มีการไป ไม่มีการมา ไม่มีการรัก ไม่มีการชัง ไม่มีการชอบ ไม่มีไม่ชอบ ไม่มีสุข ไม่มีทุกข์ เราบัญญัติตรงนั้นว่าเป็นความเป็นพระอรหันต์นะ ลาวก็เข้าใจเลยเด้ ลาวเข้าใจ แล้วก็ขอบวชวะเนี่ย จั่งซั่นผู้ข้าขอบวชในศาสนาของท่าน จั่งซั่นไปหาผ้ามา สมัยนั้นมันบ่ได้หาผ้ากองไว้เลื่อนเทินเทิกคือซุมื้อนี้เด้ ซุมื้อนี้ในวัดมีแต่ผ้าสบงจีวรเป็นไตเป็นไตนี่ บ่มีผู้บวช ครูบาก็หากินกับผ้า เอาผ้ามาบังสุกุล มาซักบังสุกุล มาผ้าป่า อยู่พอปานนั้นนะ ก็บ่มีผู้บวชพอปานใด สมัยนั้นบ่มีหลายปานนี้เด้ ก็เอาไปหาผ้ามา ลาวก็ไปนำหาผ้า สมัยนั้นผ้าเนี่ยต้องไปหาได้สองแหล่งเด้ หนึ่ง ป่าช้าที่เขาเอาผ้าขาวห่อศพไปถิ่ม แล้วเขาก็เอาข้างต้นไม้ไว้ เขาบ่เผานำกัน มันหายาก สอง ก็คือบ่อนทิ้งขยะ เวลาเขาตัดผ้าตัดแพ มันเศษมันเหลือเขาเอาไปทิ้งขยะ อยู่หั่นมันใกล้กองขยะ ลาวก็ไปหา เป็นชิ้นเป็นชิ้นตามกองขยะ ในช่วงนั้นชาวบ้านเขาก็ปล่อยงัวปล่อยควายออกจากแหล่งมันหมดละ ไปหากิน งัวควายมันเคยไปกินกองขยะ กินใบเต็งใบตอง นี่แม่งัวแม่ลูกอ่อนคู่หนึ่งก็แล่นไป พอเปิดแรงมันก็แล่นไปกองขยะ คือมันไปซุมื้อน่ะ ที่นี่ตามปกติงัวน้อยเนี่ย เวลาไปพ้อคนมันจะเข้าไปซิดไปเล่นไปดมไปอย่างนั้นเนาะ ที่นี่พวกนี้มันก็ลูบเล่นเด้ แม่งัวมันเห็นว่าคนจะทำลายลูกมันเนี่ย มันบ่เข้าใจว่ามากกว่างัว มันก็แล่นมาขวิดนะ อย่างแฮงเลย ตำไป ติดเข่าไปเลย ลาวก็ตึงอ่อนตึงเพลีย โดนตำเดียวเท่านั้น โอ้ ไปเอารอดแล้วบัดนี้ นิพพาน ลาวได้เข้าใจธรรมะ แล้วก็นิพพานในขณะนั้นเลย ในขณะก่อนจะตาย ได้สติปึ๊กขึ้นมาก็สบายไปเลย บ่ได้ทรมานหยัง ได้นิพพานหน่อยเดียวก็ตายเนี่ย บ่คุ้มเลย ไปเป็นพระอรหันต์คราวเดียว ที่นี่ก็มีกลับมาวัด ไปออกไม่ออกนำมาจังหันที่วัดเนาะ มาถามว่า อุบาสกที่นำถามปัญหาท่านตรงนั้น ถูกงัวขี้ตายแล้ว ว่าซั่นว่า ที่นี่พาไปโสกัน เพราะว่าวังหันว่าพระพุทธเจ้าบอกว่าพาหิยะตัวนี้เป็นผู้บรรลุธรรมแล้ว เป็นหยังคือมันชะตากรรมไปบ้านคนบรรลุธรรม ซั่นแม่นบ่วะนะ ก็เลยสงสัย พากันไปถามพระพุทธเจ้า บอกว่าคนคนนั้นมีบุญขนาดผู้ข้าทั้งหลายปฏิบัติเหยียบตายยังบ่ได้บรรลุ อันนี้คือมาฟังธรรมคราวเดียวนี่ แต่บรรลุธรรมแล้วถูกงัวขวิดตายพร้อม เป็นธรรมแม่นบ่ ว่าซั่นสงสัย พระพุทธเจ้าว่านั่นน่ะ อย่าสงสัย เพราะนั่นคือชะตากรรมของเรา เป็นหยังเราก็ได้บรรลุธรรม ตักชาติตะเก่าเนี่ย เราเคยบำเพ็ญปฏิบัติธรรมมาก่อนเป็นหลายหลายชาติ แต่มีอยู่ชาติหนึ่งเนี่ย เราบ่ทันหมดกิเลส บรรลุธรรม ขณะปฏิบัติธรรมเรายังไปเกิดอยู่ ขณะเกิดอยู่ชาติหนึ่งเป็นคนลูกคนรวย ว่าคนเนี่ย พาหิยะไปเกิดลูกคนรวย พอเกิดเป็นลูกคนรวยมันก็ต้องกินต้องม่วนต้องเล่นไปตามวัยของมัน ว่ากลายเป็นหนุ่มเสเพลมาเนี่ย พอเป็นหนุ่มเสเพลเนี่ย มื้อหนึ่งก็ไปพ้อลูกสาวชาวบ้าน ก็ไปข่มขืน ข่มขืนก็ย้านผิดก็ฆ่าเพิ่นตายจังซี้นะ ทีนี้ตอนก่อนจะตายนางนั้นมันอาฆาตไว้ ว่าเกิดชาติใดถ้าพ้อมึงอีกกูจะฆ่ามึง ซั่นว่า สองคนนี่ก็ผูกเวรกันมา ได้ฆ่ากันทุกภพทุกชาติ จนมาชาติสุดท้ายเนี่ย นางนั้นมาเกิดเป็นงัวแม่ลูกอ่อนนะ มาเกิดเป็นงัวแม่ลูกอ่อน เพราะนั้นมันก็สันดานมันเรื่องๆ มันก็เกิดสันดานอย่างใด มันคิดได้บ่ได้บ่ฮู้เนาะ เพราะมันเห็นเพิ่นนี่มันเกิดตึงขึ้นมาด้วยวิบากกรรมนะ มันก็โดดขึ้นเต็มทีเนี่ย มันได้ฆ่าสมใจ เพิ่นนี่แม้ได้บำเพ็ญธรรมมาแต่โดนก็ตาม แต่ว่าเวรที่อาฆาตกันไว้มันบ่หมด เราก็ต้องได้ตาย แต่เราก็ได้บรรลุธรรม เพราะว่าเราได้บำเพ็ญมาหลายชาติแล้ว แต่ได้เผลอได้ไปเกิดอีกนี่แหละ ได้มาเฮ็ดวิบากกรรมตัวนั้น เห็นบ่ เพราะฉะนั้นในคำสอนของพระพุทธเจ้ามีความหมายว่า ในความเป็นผู้บรรลุธรรม บ่แม่นว่าเห็นใดก็มัก ได้ยินใดก็ม่วน บ่แม่น เฮ็ดจั่งใดเฮาเจริญสติสมาธิจนกระทั่งจิตของเฮานี่ซื่อๆ นะ ซื่อๆ เห็นก็ซื่อๆ หมู่เฮานี่เห็นมันจิตบ่ซื่อเลย เห็นแล้วก็อยากมักบ่มัก เว้าออกไปตามมักบ่มักนั่นแหละ เว้าออกไปบ่ได้ระวัง ได้ยินแล้วก็เอา จิตก็บ่ซื่อแล้ว จิตก็ไปตามมักบ่มักซะ ทีนี้ถ้าเฮาเจริญสติหลายเข้าหลายเข้านี่ มันพยายามเอาสติสมาธิมาไว้นำเจ้าของ เห็นก็ซื่อๆ อยู่ ได้ยินก็ซื่อๆ อยู่ ถ้าจำเป็นค่อยเว้า ถ้าบ่จำเป็นก็บ่เว้า ถ้าจำเป็นก็เฮ็ด ถ้าบ่จำเป็นก็บ่เฮ็ด กรรมนิโยตัวนั้นว่า เมื่อมีความจำเป็นพร้อมที่จะเฮ็ด พร้อมที่จะเว้าได้ เมื่อบ่มีความบ่จำเป็น ก็บ่เว้าบ่เฮ็ดก็ได้ จังซี้นะ เอิ้นกรรมนิโย แต่ที่นี่ถ้าหากว่าเฮาเฮ็ดน้อยทำน้อยเนี่ย ตัวรู้สึก สติสมาธิที่รู้เนี่ย มันบ่พอ มันบ่พอ พอหยังมาตำหูตำตาตำใจปั๊บ ก็หลุดไปโลดจังซี้นะ เพราะฉะนั้นในตัวนี้เพิ่นก็ว่าเฮ็ดให้มันถืก เฮ็ดให้มันถืกแล้วสติมันจะมีกำลัง พอสติมันมีกำลัง พอไปเห็นด้วยหู รู้ด้วยตา เข้าด้วยใจ มันก็สติมันจะมาก่อนโลด ระวังเด้อ ระวังเด้อ มันจะคิดแล้วเด้อ มันจะมักแล้วเด้อ มันจะบ่มักแล้วเด้อ มันจะวางใจเจ้าของ มันจะเตือนเจ้าของได้อะนะ มันก็สำรวมระวัง เพราะนั้นที่ได้เว้าไปวันก่อนว่านักปฏิบัติถือศีลสี่ข้อเนี่ย ข้อแรกก็คืออินทรีย์สังวร คือระวัง แต่ว่าเฮาบ่ค่อยได้เห็นความสำคัญปานใดเด้ เฮาก็หลุดเลยนะ บ่ได้ระวังหู บ่ได้ระวังตา การระวังหูระวังตาบ่แม่นบ่เบิ่ง บ่ฟัง บ่คิด บ่แม่นเด้ บ่เบิ่งหยัง ตามสมถะ อาจารย์สมถะมันบอกว่า ปิดหูซ้ายขวา ปิดตาสองข้าง มันว่า ปิดปากเสียบ้าง แล้วจะได้นั่งสบายนะ อันนั้นนะ วิธีสมถะ คำว่าปิดของเพิ่นบ่แม่นเอาบ่เบิ่ง บ่แยง บ่ฟังเด้ คำว่าปิดของเพิ่นคือ เอาสติมาปิดนั่นนะ เอาปัญญามาปิด คือเบิ่งก็เบิ่งซื่อๆ ได้ยินก็ได้ยินซื่อๆ บ่ฮักบ่ซังนำ ฮู้ก็ฮู้ซื่อๆ บ่นำมาคิดนำ มันบ่จำเป็นนะ ถ้ามีความจำเป็นก็พร้อมที่จะฟัง พร้อมที่จะเว้า พร้อมที่จะคิด ถ้ามีความจำเป็นนะ แต่ถ้าบ่มีความบ่จำเป็น ก็ฮักแต่หูตาหูใจซื่อๆ เหมือนคนบ่มีใจนะ เฮ็ดได้บ่ล่ะ นั่นน่ะ มันม่วนในใจเด้ ถ้าเฮ็ดได้นะ ใจมันว่าง ใจมันฟรีหมด มา เพราะฉะนั้นตัวสติ ตัวสมาธิที่เราเฮ็ดนี่เพื่อมารักษาใจ แล้วมาสำรวจใจ ว่าขณะนี้เกิดหยังขึ้น แล้วก็เบิ่งรักษาใจที่มันว่างๆ ใจมันโล่งๆ ใจที่บ่มีความคิด บ่มีความอยาก บ่มีความคะนิงคิงเคียงใดทั้งหมด มันจิตใจโล่งสบาย เบา จะอยู่ไสกินไส จะหยังจะเกิดขึ้นก็ซื่อๆ อยู่จั่งซี้นะ ก็เลยว่า โอ้ มันจะต้องฝึกฝนตัวเนี้ย ให้ได้แท้ๆ ให้ได้ ถ้าสังเกตเจ้าของว่าสติเฮาแข็งบ่แข็ง ตอนที่เฮาไปเข้าหมู่ ตอนเฮาไปอยู่กับคนอื่นเนี่ย จิตใจเฮาเป็นจั่งใด การไปเข้าหมู่ไปอยู่กับคนอื่นเนี่ย เพิ่นว่าเหมือนคันขับรถไปที่แออัด ถ้าหากว่าเจ้าของบ่ระวังอีหลีเนี่ย เฮาบ่ซูนเขา เขาก็มาซูนเฮาแล้วบัดนี้ แต่ต่างคนต่างระวัง มันรถไปเต็มถนนแน่นปานใดก็บ่ซนบ่ซูนกัน เพราะหยัง เพราะต่างคนต่างระวังเจ้าของ ถ้าผู้ใดเผลอหน่อยนึงมันก็ต้องไปฮิตเขา เขาก็มาฮิตเฮาแล้วออกจากทางเจ้าของ คือกันเฮาอยู่กันหลายๆ คนเหมือนกับเฮารถมันติดจราจร เฮาต้องเบิ่งใจเบิ่งกายเฮาคักๆ ถ้าเฮาส่งจิตเฮาออกไปหาคนอื่นปั๊บเนี่ย เหมือนกับเฮาเผลอแล้วเอารถไปชนคนอื่นแล้ว กายเฮาก็ต้องไหลออกไป ใจเฮาก็ไหลออกไป ฮิตเข้ามาก็เกิดความพอใจเนี่ย บ่พอใจเนี่ย จิตใจก็วอแวแล้วบัดนี้ วอแว บ่นิ่งแหละจิตใจ หวั่นไหวไปกับสิ่งที่มากระทบ เหมือนรถชนกัน พอรถชนกัน ซูนกันนี่ เป็นเรื่องเด้บัดนี้แม่นบ่ ได้เสียเงินเสียทอง ได้หาตำรวจ ได้ขึ้นศาลกันแล้วบัดนี้ เป็นเรื่อง แต่ชีวิตจริงของเฮาเนี่ย ถึงแม้ว่ามันบ่ซูนกันหลายปานนั้น แต่ใจเฮาเนี่ยมันรู้สึกพอใจบ่พอใจ บ่ว่างละใจขณะนั้น เพราะฉะนั้นการที่เฮาจะรักษาใจได้ หนึ่ง ต้องมีอินทรีย์สังวร ก็บ่แม่นบ่เบิ่งบ่แยงหยัง ก็เบิ่งคือเก่านะ แต่ว่ารักษาใจบ่ให้มันปรุงมันแต่งไปตามที่เบิ่งแยง โดยบ่จำเป็นนะ อันเนี้ย สอง เพิ่นว่าปาฏิโมกข์สังวร เพิ่นก็มีระบบระเบียบ มื้อนี้จัดระเบียบกินข้าวใหม่เด้ มื้อนี้ เพราะมันจะเก็บอารมณ์ เพราะไปนั่งกินอยู่หั่น ไหนจะฟังลงชงเชงคนไปคนมา ไหนจะที่มันแออัด นั่งแย่กัน กินข้าวไปเว้าคุยกันไป มันก็บ่ได้อารมณ์เลย มันเสียสมาธิเด้มันเนี่ย มื้อนี้ก็เลยว่า หลวงพ่อมาว่าหลวงพ่อเห็นม้วนพลาสติกแดงๆ อยู่หั่นม้วนหนึ่ง เอามาปูยาวไว้พุ้นสองแถว ตักข้าวแล้วมานั่งกินอยู่ในนี่ มันจะได้นั่งกินไผกินมันสงบสงบนะ บ่มีเสียงกวน กินแล้วก็บ่นั่งคุยกันน้องแนงน้องแนงจั่งซี้นะ มันก็เป็นสมาธิในการกิน หลวงพ่อว่าจะให้แม่ครัวจัดอยู่ ได้บ่ ยายขันทองได้อยู่เนาะ มีม้วนพลาสติกอยู่หั่น ให้ยายขันคำ เฮาปูยาวเป็นสองแถว พระเฮาก็มานั่งฉันอยู่นี่ล่ะ เพื่อให้มันได้สงบ ได้วิเวกในการกิน ได้พิจารณา กินแล้วก็บ่ฟ้าวลุกฟ้าวหนี กินแล้วก็นั่งสร้างจังหวะต่ออยู่หั่นละ แต่ถ้าไปนั่งแย่กันหลาย กินแล้วก็งวกซ้ายงวกขวา เป็นจั่งใดแซ่บบ่ เอานี่จักหน่อยกันนะ ไปแล้วบัดนี้ ใจก็ออกไปแล้ว เอาเรื่องนั้นมาติด เอาเรื่องนี้มาต่อกันอยู่หั่นแล้ว ใจมันก็ไปหมดแล้วแม่นบ่ สมาธินั่งมาหมดมื้อหายแป๊บไปเลยนะ เสียดายก็ยังว่าเสียดาย เพราะนั้นหลวงพ่อเวลาไปจัดอบรมอยู่ใด เรื่องสงัด เรื่องวิเวก ความเป็นตัวเจ้าของนี่ ก็พยายามให้นักปฏิบัติให้มันได้อารมณ์อย่างใดอย่างหนึ่ง มาปฏิบัติอยู่ 5 มื้อ 7 มื้อ บ่ได้อารมณ์จักแนวเลย โอ้ เสียดายเวลาจังนะ ชั่วโมงหลายเหรียญนี่แม่นบ่ ชั่วโมงหลายยูโรเด้ เพราะฉะนั้นต้องคำนึงถึงเวลานี่มีค่า ถ้ามันผ่านไปโดยบ่ได้สติ บ่ได้สมาธิเป็นเรื่องเป็นราวนี่ โอ้ ปวดก็เมื่อย เมื่อยก็เมื่อย หิวก็หิว นอนหลับก็บ่ได้นอน ได้เล่นก็บ่ได้เล่น ได้เว้าก็บ่ได้เว้า เสียหายหลายแนวเด้ แต่ถ้าเฮาตั้งใจเฮ็ด ตั้งใจทำ มันได้อีหลีเด้ หลวงพ่อไปจัดอยู่ชิคาโกนี่ ยายคนหนึ่งลาวตั้งใจ ตอนแรกบ่เป็นท่า ลาวเบิ่งแล้วอีหลงชงเชงไปตามเรื่องของลาว บัดลาวตั้งใจเฮ็ด บ่โดนนะ ลาวได้สมาธิ โอ้ ดีใจหลาย บ่ถึง 3 มื้อซ้ำนี่ มื้อกว่าๆ เท่านั้นนะ โอ้ ว่าผู้ได้ก็ได้เร็ว ผู้บ่ได้ก็เมิดงานซื่อๆ เด้อ บ่ได้หยังจังซี้นะ เพราะความตั้งใจ อย่างที่ว่าตั้งใจให้ถืก เพราะว่ามันบ่ยากนะ แต่ที่มันยากเพราะเฮาตั้งใจ บางทีก็ตั้งใจหลายโพด หรือตั้งใจบ่ถืก แต่ว่าบ่แม่นได้ตั้งใจตอนเวลาเฮ็ด แต่ตั้งใจตอนไปอาบน้ำบ่ ตอนไปกินข้าวบ่ ตอนไปอยู่เข้าหลับเข้านอนบ่ ตอนไปอยู่กับหมู่บ่ ตั้งใจสำรวมระวังเจ้าของจังซี้นะ บ่แม่นตั้งใจตอนจะมานั่งเฮ็ด บางทีตั้งใจมานั่งเฮ็ดเมิดมื้อออกไปแล้ว บ่ตั้งใจหลุดไปเลยนะ อย่าว่าให้โยมคนหนึ่งอยู่แอตแลนตา โอ้ อยู่ในห้องมันได้อารมณ์ดีดี เหมือนพระอริยะพอ จะออกจากห้องไปแล้ว จักมันหลุดไปไสวะนะ ไปเป็นปุถุชนคือเก่าพุ้นนะ อันนั้นเจ้าสำรวมบ่เป็นนะวะ นั่น อันนี้คือที่เฮาบอกกันไว้ เพื่อเฮาอย่าบ่ได้เสียเวลา เวลานั่งเฮ็ดก็คือกัน ตอนแรกนั่งตรงดีดี เที่ยงทีรีเป็นว่า โดนๆ ไปง่อมลง ง่อมลง บ่ฮู้เมียเด้ ไป แทนที่ค่อยปรับ ค่อยปรุงเจ้าของ ค่อยแอดจัดเจ้าของเรื่อยๆ หายใจลึกๆ นั่งตรงๆ สักพักมันค่อยเพลินไป ก็ตั้งสติใหม่ แอดจัดปรับใหม่ อยู่จั่งซั้นล่ะ แต่ก่อนที่จะปรับจะปรุง พยายามรู้สึกรู้เมียดีๆ อันใดเป็นการเคลื่อน อันใดเป็นการหยุด กำหนดรู้ กำหนดเคลื่อนนี่ก็คือกำหนดการเกิดการดับของกาย มันอยู่ใกล้ๆ นะ บางทีมันใกล้หลายโพด เฮามองบ่เห็นน่ะนะ อย่างคิ้วเจ้าของนั่น ถ้าบ่ไปส่องแว่น บ่เคยเห็นคิ้วเจ้าของจักเทื่อแล้วมัน หน้าเจ้าของก็บ่เห็นจักเทื่อ มันอยู่หน้า มันใกล้โพดอะนะ บ่เห็น ต้องไปเบิ่งกระจก มันได้เห็นนะ คือกันตัวสติ ตัวสติ บางทีมันใกล้โพด เฮาเลยเบิ่งบ่เห็น เฮาก็ต้องกลับมาส่องเจ้าของนะ ส่องดูๆ มันลุกจั่งใด มันนั่งจั่งใด ช่วงที่ลุกนั่งย่างเดิน มันรู้สึกจั่งใด มันหนักจั่งใด มันเบาจั่งใดเนี่ย สำรวจ มันเป็นตาเบิ่งจั่งหยังในร่างกายเฮาเนี่ย หลวงพ่อก็เลยบ่มักแนวอื่น บ่มักเบิ่งแนวอื่น เบิ่งร่างกายเจ้าของ บ่ได้เบิ่งว่ามันสวยมันงามเนี่ย เบิ่งว่ามันเปลี่ยนแปลงจั่งใด โอ้ จั่งซี้ตั๊ว มันก็เลยว่ามันบ่ยาก แต่เฮาบ่สามารถดำรงสติสมาธิเบิ่งเจ้าของได้โดนพอชั่วโมงเด้ นาที 2 นาทีก็แวบไปแล้วแม่นบ่ล่ะ นาที 2 นาทีก็แวบไปแล้ว ลองตั้งใจเบิ่งสิสักชั่วโมงเบิ่งดูเนี่ย ธรรมะเกิดโลด บ่ว่าแต่หลายเป็นมื้อเป็นเว็นแล้ว อันนี้ตั้งบ่พอสาม คล้ายๆ นึกถึงจั่งซี้นะ เวลาเฮาหุงข้าวต้มแกง สมมุติว่าข้าวหม้อเนี่ยมันจะสุกภายใน 30 นาที ถ้ามันต่อเนื่องกัน 30 นาที มันก็สุกอีหลี แต่ถ้าหากว่าเสียบไปแล้ว น้อยหนึ่งก็ไฟดับ น้อยหนึ่งก็ไฟหลุด บ่ต่อเนื่อง 5 นาที อ้าว ดับอีกแล้วไฟ 3 นาทีหลุดอีกแล้วไฟ หรือเฮาไปแบบโบราณเนาะ เวลาใส่ฟืน ไฟตั้งสักพักหนึ่ง เจ้าของมัวไปเฮ็ดแนวอื่นซะ กลับมาไฟมอดอีกแล้ว มาสูนไฟใหม่ พอไฟลุกไปแล้ว อ้าว ไปเฮ็ดแนวนั้น เอาลืมกลับมาไฟใหม่ น้ำก็เลยบ่เดือดให้จักเทื่อ มันทำท่าจะเดือดจะเดือด อ้าว ไฟมอดแล้ว ไหข้าวตัวนั้นมัน 30 นาทีมันจะสุกได้บ่ มันก็สุกบ่ได้ เพราะว่าความร้อนบ่ถึงที่ มันบ่ต่อเนื่อง อันนี้เฮายกไปนาที 2 นาทีไปแล้วใจ ยกไป 4-5 นาทีก็ไปอีกแล้วใจ มันบ่ต่อเนื่อง มันบ่ต่อเนื่อง มันเหมือนข้าว มันก็บ่สุก มันเวลาข้าวตัวนั้นอาจจะใส่บ่ได้เลย ถึงไหม้ถึงดิบอย่างนั้นแล้ว อันนี้คือกัน หลักการอันเดียวกัน แต่ให้มันต่อเนื่องไป ตั้งใจ แต่ต่อเนื่องบ่ต่อเนื่องแบบทื่อๆ เด้ ต่อเนื่องคือปรับไปให้มันสบาย ให้มันลงให้มันสบาย ตั้งใจ ทำไปทำไปมันเพลิน มันพายจะงอมจะงงจะ เอาก็ปรับ หายใจลึกๆ ยืดตัวตรงๆ มาก็เบิ่งว่าโยมผู้ใดตั้งตัวบ่ตรงเพลินไป มาก็อย่าไปจับเอา จับตัวให้ตรง เอาเข่าดันหลังให้ตรง แต่ผู้หญิงเฮ็ดบ่ได้แล้ว เขาเจ้าก็โวยวายขึ้นมายุ่งเลยนะ โยมผู้หญิงเฮามักจะเป็นนั่นเป็นนี่อยู่เลย เนี่ย เดี๋ยวปวดหัว เดี๋ยวปวดท้องบ่ เดี๋ยวงงบ่ เดี๋ยววินบ่เนี่ย ดังนั้นเฮาต้องเบิ่งต้องแยงในความรู้สึกเจ้าของเนี่ย ว่ามันเป็นอย่างไร เพราะพระพุทธเจ้าบอกว่ามันเปลี่ยนแปลงตลอดเวลา เป็นอนิจจัง ร่างกายที่มันเปลี่ยนแปลงของมันเองเนี่ย มันนำไปสู่หยัง อนิจจังนำไปสู่ทุกขัง ร่างกายมันจะเปลี่ยนแปลงมันดีขึ้นบ่มีหรอก เปลี่ยนแปลงแล้วมันมีแต่แย่ลงนั่นแหละนะ คือหมายความว่าต้องเป็นไปตามกฎของมัน เป็นอนิจจัง เป็นแปรปรวน เป็นทุกขัง เป็นอนัตตา อยู่ต่อไปบ่ได้ ต้องเปลี่ยนนะ เป็นอนัตตา ปรับอยู่จั่งซั้นน่ะ ในช่วงปรับ ค่อยแก้ ค่อยไข ค่อยเบิ่งแยงมันอยู่หั่นล่ะ จนกระทั่งว่ามันเกิดจิตกับกายเนี่ย มันมาตรงกัน พอปรับเรื่อยๆ จิตกับกายตรงกันปั๊บนี่มันก็เกิดสภาวะคือธรรมขึ้นมาเลยเด้ แต่ที่บ่เกิดสภาวะธรรม กายกับใจบ่เคยตรงกันจักเทื่อ มันเลื่อนไปเลื่อนมาอยู่จั่งซี้ บางทีกายเป็นจั่งซี้ ใจเป็นจั่งซี้ กายรู้สึกจั่งซี้ ใจเป็นจั่งซี้ มันบ่เบิ่งจุดที่มันเกิด สิ่งทั้งหลายเกิดแต่เหตุ เพิ่นว่า ขณะนี้เฮานั่ง มีเหตุเกิดบ่ ในกายนี่มีบ่ สังเกตบ่ มีเหตุอันใดเกิดขึ้น นั่งมาโดนสบายอยู่บ่ บ่สบาย นั่นน่ะเป็นเหตุแล้ว ได้เบิ่งเหตุมันบ่ล่ะ มันหนักบ่อนใด มันเจ็บบ่อนไหน หายใจลึกพอบ่ ใจโล่งบ่ เป็นเหตุหมดเด้เนี่ย แต่เฮาบ่สังเกตเพราะความเคยชิน ความเคยชินอันนี้เอิ้นว่าอวิชชา นั่นเด้ บ่ได้สังเกตสิ่งที่มันเป็นเหตุเกิดทุกข์ บ่ได้เบิ่งสมุทัยของทุกข์ เฮาก็ลืมๆมันไปซะ พอทนได้ซ่างมันเถาะ เนี่ย แต่ว่าในธรรมะมันบ่ได้เป็นจั่งซั้นนะ ว่าเหตุเกิดทุกข์ต้องละ คือต้องปรับออกไป แต่ตัวที่เปลี่ยนไปแล้วสักพักมันก็หนักอีกแล้ว มันเป็นทุกข์ ทุกข์ต้องอย่างใด ต้องฮู้ว่า ตอนนี้มันหนักหม่องนี้เด้อ ตอนนี้มันคันหม่องนี้เด้อ ตอนนี้มันขัดหม่องนี้เด้อ ตอนนี้มันแน่นหม่องนี้เด้อ ตอนนี้มันอึดอัดหม่องนี้เด้อ สำรวจลงไป เบิ่งคักแล้ว อ้าว ปรับออกซะ สมุทัยต้องละ มันบ่ล่ะ เพิ่นบอก สมุทัยคือความมันบ่สบาย บ่สะดวก ละ หม่องมันก็ลุกหนีเด้ ละหมายความว่าค่อยขยับ ปรับเปลี่ยนออกไป น้อยเดียวเท่านั้น แก้ไขได้แล้ว เอาใจเฮานี่ ที่เฮายกมือนี่ บ่แม่นว่าเฮาจะเอาใจมาไว้มืออย่างเดียว สำรวจเบิ่ง เพื่อให้ใจมันตั้งอยู่กาย ที่เฮายกไม้ยกมือไปหยัง เพื่อใจมันอยู่กับกาย เมื่อใจมันอยู่กับกายแล้ว ให้เบิ่งลงไปในกายนั้น ว่าธาตุเป็นอย่างไร ขันธ์เป็นอย่างไร มันเป็นอนิจจังทุกขังอนัตตา มันเป็นอย่างไร บ่แม่นได้ไปนึกเด้ โอ้ อันนี้เป็นอนิจจังเด้ อันนี้เป็นทุกขังเด้ อันนี้บ่ได้ไปนึกจั่งซั้นเด้ แต่เห็นโตมันโลดอะนะ โตอนิจจังทุกขังอนัตตา มันปรากฏออกมาเป็นความสบายบ่สบาย มันเป็นความหนัก ความหน่วง ความเจ็บ ความคัน ความอึดอัด ความปวน ความวิน ความเมา ความเจ็บหั่นปวดนี่ตลอดเวลาในร่างกายเฮาเนี่ย แต่เฮาบ่เคยส่องมันเบิ่งจักเทื่อละ เฮามัวไปคิดแต่เรื่องอื่น มันก็ไปลืมอยู่ เบิ่งซะมันบ่ ลืมเบิ่งเหตุที่กำลังเกิด ก็เอิ้นอวิชชา พอลืมเบิ่งตัวนี้ปั๊บ มันก็ไปหาตัวพุ้น มันก็ไปคิดพุ้นคิดพี้ไป อันนี้ก็ทนอยู่หั่นละ นี่เรียกว่าจิตเฮาบ่ได้ตั้งปัจจุบัน ก็เลยบ่เห็นสมุทัยของทุกข์ อริยสัจที่เป็นรูป คือมาเบิ่งทุกข์ทางกาย มาเบิ่งเหตุเกิดทุกข์ทางกาย แล้วก็มาแก้ให้ทุกข์ทางกายนั้นออก แล้วแก้เรื่อยๆ อันนี้เขาเรียกว่าอริยสัจทางกาย แต่ถ้าเฮาบ่เฮ็ดจั่งซี้ บ่แก้ไข บ่เกิดอริยสัจสี่ทางกาย แก้กายบ่ทัน มันจะไหลไปเกิดไตรลักษณ์ทางใจได้บัดนี้ ความสบาย มันก็ไปเกิดตัวมักซะ เกิดบ่สบายก็เกิดตัวบ่มัก รำคาญ หงุดหงิด อึดอัด หนหวยซะ ตัวบ่รู้ หรือว่าตัวที่บ่ชัดเจนว่าเป็นสุขเป็นทุกข์ เฮาก็ไปเพลินซะ จั่งซี้นะ พอเฮามาเห็นเกิดทุกข์ทางกาย ดับทุกข์ทางกายเป็น หาวิธีดับทุกข์ทางกายเป็น มันกรรมอันนี้ก็บ่เสร็จบ่เหลือไปหาจิตใจ จิตใจก็ซื่อๆ จิตใจก็ว่างๆ จิตใจก็สงบ จิตใจก็สบาย อันนี้เป็นวิธีที่เฮาเฮ็ดอยู่เนี่ย เอาตัวรู้สึกที่มันเกิดจากกายก็ดี เกิดจากเวทนาก็ดี เป็นตัวเหตุที่เฮาจะต้องเข้าไปดู ไปเบิ่ง โดยใช้หลักของอริยสัจเข้าไปแก้ไข เฮ็ดจนชำนาญ พระพุทธเจ้าเพิ่นก็บอกว่าถึงหกอย่าง สำรวจลมหายใจเป็นจั่งใด ลึกบ่ ได้หายใจลึกจักเทื่อบ่ เพิ่นถามว่า หายใจสั้นเกินไปบ่ดีเด้ มันอึดอัด มันแน่น หายใจลึกๆ เอาไว้ ยืดตัวตรงๆ เพิ่นบอกวิธีแรกนะ อันที่สอง ตอนนี้เฮาอยู่ใด อิริยาบถใหญ่ อิริยาบถนั่ง นั่งแล้วเป็นจั่งใด เย็นร้อนอ่อนแข็งเข่งตึงบ่ ขณะนั่งนี่เป็นจั่งใด หูได้ยินบ่ ตาพับขึ้นพับลงเห็นบ่ หัวเหลียวซ้ายแลขวา ร่างกายเคลื่อนไหวเล็กๆ น้อยๆ นี่เห็นบ่ ก็เอิ้นอิริยาบถใหญ่กับอิริยาบถย่อย แล้วก็อิริยาบถย่อยเนี่ยบ่แม่นแต่มาเบิ่งเห็นอยู่นี่ เวลาจะลุกไป เวลาจะเข้าห้องน้ำบ่ เวลาจะหนักจะเบาบ่ เวลาจะกินจะถ่าย เวลาจะหลับจะนอน เบิ่งต่อไปเรื่อยๆ ลักษณะอย่างนี้เขาเรียกว่าเบิ่งในส่วนกาย ต่อมาที่เขาเคลื่อนไหวได้นี่เพราะธาตุหยัง ที่เขานั่งได้นี่เพราะธาตุใด ที่เขารู้สึกเย็นร้อนอ่อนแข็งเพราะธาตุใด ไปเบิ่งธาตุอีก เบิ่งทั้งโดยย่อยและโดยรวม แม่นบ่ล่ะ เบิ่งถึงอาการย่อย อาการรวมของมัน เวลาเฮาบ่สบาย มันเป็นธาตุใด ในธาตุทั้งสี่ เป็นธาตุไฟ เฮ็ดให้เฮาบ่สบาย เฮ็ดให้เฮาผ่อนคลาย เป็นธาตุน้ำ เฮ็ดให้เฮาติงได้ เป็นธาตุลม เฮ็ดให้เฮานั่งได้ เป็นธาตุดิน เบิ่งโดยรวมเป็นสิ่งนี้ เบิ่งลักษณะอาการย่อยๆ ลงไป ก็เอิ้นตัวเป็นสัมปชัญญะบ่ เบิ่งอาการ 32 บ่ แต่ทั้งหมดทั้งปวงเนี่ย บ่ต้องไปเบิ่งแยกออกไปเป็นอย่าง แต่มันรวมแล้วเหลือสองอย่าง คือความสบายบ่สบาย ถ้าเบิ่งถูกมันก็สบาย ถ้าเบิ่งบ่ถูกมันก็บ่สบาย เหลือแค่สอง ทั้งหมดทั้งปวงนี่นะ ให้เบิ่งเหลือแค่สองอย่างแค่นั้น มันก็ง่ายแม่นบ่ล่ะ การสบายเป็นเกิดหรือเป็นดับ การบ่สบายเป็นเกิดแล้วเป็นดับ มารวมแล้วเหลือสอง คือเหลือเกิดและดับ เกิดดับออกมาเป็นรูปของ เป็นรูปธรรม เหลือรู้สึกสบายหรือบ่สบาย เฮาเคยเบิ่งความรู้สึกสบายบ่สบาย ถ้าบ่สบายเป็นทุกข์ ทุกข์ต้องกำหนดรู้ เห็นเด้ พอไปแก้ปั๊บมันสบาย สมุทัยมันละสมุทัยเด้ มันก็เป็นนิโรธ แล้วก็สักพักหนึ่งมันก็บ่สบายขึ้นมาอีก แก้อีก เอิ้นมรรค ว่านี่ มันก็วนอยู่ในอริยสัจสี่น่ะ แม่นบ่ ดังนั้นอันนี้เป็นเรื่องเบิ่งแล้วง่ายๆ แต่ยาก เพราะหยัง เพราะใจเฮามันบ่ติดนำทำตาม ขณะเจ้าของเฮ็ดอย่างนี้นะ ใจมันจะออกข้างนอกไปเลยนะ เพราะเป็นหยังออก เพราะมันบ่ระวัง บ่สังวร บ่สำรวม เฮาไปปล่อยไปตามอารมณ์สินะ ดังนั้นเวลาเฮาปฏิบัตินี่ อย่าไปคิดไปไกลหลาย เบิ่งเจ้าของคักๆ ที่เพิ่นเว้าแจงไว้หลายๆ ว่าเป็นลมหายใจบ่ ธาตุสี่บ่ ธาตุย่อยบ่ อันนั้นเป็นหลักวิชายืนยันว่าสิ่งเหล่านี้มันมีจริง บ่แม่นไปนึกไปคิดเอา เป็นเพิ่นเลยล่างวางเป็นหลักวิชาเอาไว้ แต่เวลาเฮามาปฏิบัติ มาเบิ่งแค่ของสองอย่างเท่านั้น มาเบิ่งสองอย่าง อันแรกคือเบิ่งกายกับใจ แม่นบ่ เบิ่งสองอย่างต่อมากายกับใจ มันมีอีกสองอย่างคือสบาย บ่สบาย แม่นบ่ล่ะ เบิ่งกายเป็นรูปธรรมก็สองอย่างเท่านั้น มีเคลื่อนกับหยุด แม่นบ่ล่ะ เนี่ยมันก็มีสองอย่างตลอดอะ แต่เฮามันบ่มักที่จะเบิ่งน้อยๆ นะ บ่อยากเบิ่งหลายๆ จังซี่นะ มันไกล มันก็ไปไกล กระจายไปทั่วเด้บัดนี้ มันกลายเป็นสังขารได้ เบิ่งหลายๆ นี่ กลายเป็นกายสังขาร วจีสังขารไป เพราะฉะนั้นเฮาก็ตะล่อมมาเบิ่งแค่ของสองอย่างเด้ ตั้งต้น กายกับใจ เหมือนเลข เพิ่นก็มีสองตัวเด้อ เลขหยัง เลข 1 เลข 2 เลข 1 กับเลข 0 นั่นนะ เลข 1 ก็เป็นเกิด เลข 0 ก็เป็นดับ แค่นั้นแหละ จะเป็น 2 3 4 5 6 7 ก็คือตัวเดียวนั่นนะ แต่มันต้องมีเลข 0 อยู่นำ ถ้าเลข 0 อยู่หน้า บ่มีค่าหยังตัวหลัง ถ้าเลข 0 อยู่หลัง ก็มีค่า แม่นบ่ล่ะ ถ้าสมมุติว่าเอาการดับขึ้นหน้าเนี่ย บ่มีปัญหาหยัง การดับคือเลข 0 แต่ถ้าเอาการเกิดขึ้นหน้ามีปัญหา เอา 1 2 3 4 5 6 7 8 9 ขึ้นหน้า มีปัญหา แต่เอา 0 มาไว้หน้า พวกข้างหลังนี่ 0 หมด บ่มีค่าหยัง แม่นบ่ล่ะ คือกัน ถ้าเฮากำหนดการดับ การหยุด การผ่อนคลาย นั่นเป็นเลข 0 ละ แต่ถ้าหากบ่ได้กำหนดการหยุด มันเคลื่อน จิตมันเคลื่อนตลอด มันกลายเป็นเลข 1 2 3 4 5 6 7 8 9 ได้บัดนี้ เคลื่อนน้อยเคลื่อนหลายแล้วแต่ ถ้าเคลื่อนหลายก็เป็นสองสามขยายไปเลย ถ้าเคลื่อนน้อยก็กลับลงมาเป็นหนึ่งจังซี่นะ อันนี้คือหลักการอันเดียวกันหมดเด้ บ่แม่นแตกต่างเด้ สมมุติมาขยายเป็นรูปธรรม เอิ้นว่าสมมุติ มารับรู้แก้ไขเป็นเห็นชัดแจ้งเป็นปรมัตถ์ แค่นั้น ก็มีสองอย่างคือกัน สมมุติปรมัตถ์นะ เพราะฉะนั้นพระพุทธเจ้าถึงบอกว่า สิ่งที่เพิ่นนำมาสอนเป็นใบไม้ในกำมือเนี่ยบ่หลาย แต่เฮามันบ่ม่วนน่ะ ไปแล่นหาใบไม้ในป่ามันม่วนกว่าเด้ มันหลาย มันสนุกเด้ เพิ่นก็บ่ห้าม เจ้าก็ม่วนกับใบไม้ในป่าได้ แต่ประการสำคัญเจ้าต้องฮู้จักใบไม้ในกำมือซะก่อน มันเป็นใบหยังแท้ๆนะ ใบนี้มันแก้ไขโรคหยังแน่เนี่ย กับใบไม้ในกำมือเนี่ย ถ้าฮู้จักใบไม้ในกำมือเจ้าของเนี่ย มันแก้โรคหยังแน่ได้เป็น เจ้าไปอยู่ในป่า รู้จักหมดนะ ว่าอันใดเป็นอันใด เพราะฉะนั้นเฮาต้องฮู้สิ่งที่มาแก้ไขเจ้าของได้ซะก่อน แต่ของที่มันแก้ไขทุกข์เจ้าของบ่ทันได้ ธรรมะ 84,000 คำดีปานใดก็ตาม มันยังแก้ทุกข์บ่ทันได้ เอาทุกข์ที่มาแก้ไขเจ้าของได้ มันก็มีแค่สองอย่างที่แก้ได้ คือหยัง สติกับปัญญา แค่นั้น สตินี่คือแสงสว่าง ปัญญาคือดวงตา เมื่อเฮามีทั้งดวงตาด้วยแสงสว่าง จะไปไสก็ไปได้บัดนี้ แต่ถ้ามีแต่แสงสว่างบ่มีดวงตา ดวงตาเปรียบเสมือนปัญญา แสงสว่างเปรียบเหมือนสติ แต่สติเพิ่นจะบวกสัมปชัญญะบ่ บวกสมาธิเข้าไปบ่ แล้วแต่สว่างน้อยสว่างหลาย ถ้าสติซื่อๆก็สว่างน้อยๆ บวกสมาธิเข้าไปก็สว่างหลายขึ้น บวกสัมปชัญญะเข้าไปก็สว่างหลายขึ้น จังซี่นะ ก็คือแสงสว่างนั่นแหละ ปัญญาคือกัน ปัญญาจะแหลมจะลึกจะคมก็ขึ้นอยู่ว่าปัญญาแบบเป็นโลกิยะบ่ หรือปัญญาหรือโลกุตตระ ปัญญาทางใดนี่แน่ แต่รวมแล้วมันก็มีหลักสองหลักคือสติปัญญาแม่นบ่ล่ะ เพราะฉะนั้นเวลาจุดธูปจุดเทียนเพิ่นสิจุดแค่สองเล่ม จุดเทียนน่ะ บ่ได้จุดหลายกว่านั้นเด้ เพราะเพิ่นสิสอนเฮาว่า จริงๆแล้วมันมีแค่สองอย่างนั่น แต่เวลาจุดธูปเป็นหยัง มันจุดสามดอกนี่ ของสองอย่างเนี่ยมันเอามาใช้สามทาง ทางใดแน่ สติปัญญาเนี่ยคือใช้สามทาง ทางกาย ทางวาจา และทางใจ เพิ่นให้จุดสามดอก แต่ว่าจุดเทียนคือจุดสองดอก พอจุดสามดอกคือรูป ก็เพราะเฮาก็มีแค่สอง มีเกิดมีดับ มีเกิดมีตาย เวลามาแก้ไขปัญหาก็มีสติกับปัญญา แค่นั้น แต่ที่มันขยายหลายออกไปนี่เพื่อเฮาได้เข้าใจและใช้เป็นนะ เข้าใจและใช้เป็น แต่ถ้าหากเข้าใจใช้เป็นแล้ว ของหลายๆก็รวมเป็นของน้อยละบัดนี้ ที่มาใช้ นั่นเวลาเฮาสิลุกจะนั่งจะย่างจะเดินเนี่ย พยายาม ในช่วงนั้นครูบาบ่ได้ตามไปบอกเลยเด้ ตัวไผตัวมันแล้ว ในช่วงที่เอาไปใช้นี่นะ จะมาบอกตอนเช้าตอนแลงแค่นี้แหละ ตอนเอาไปใช้นี่ตัวไผตัวมันแล้ว แต่ปัญญาเจ้าแล้วบัดนี้ บางคนก็ลืมไปโลด ฟังแล้วก็เซาบ่ได้ฟังหน่อยไว้ ต้องได้บอกกันอีก บอก เวลาปฏิบัติไปนั่งง่วงงอกๆนี่ เฮาก็บอกง่วงมันบ่เกิดขึ้นปุ๊บปั๊บเกิดเด้แม่นบ่ มันเกิดมาแต่โดนเลย เฮาบ่เบิ่งมันนั่นนะ เฮาบ่ปรับมัน เกิดน้อยๆปรับง่ายแม่นบ่ล่ะ ก่อนที่มันเกิดง่วง มันไต่ลำดับมาเด้ ตั้งแต่นั่งทีรี เราบ่สนใจหยัง ก็นิ่งลงไป นิ่งลงไป อ้าว สติไปไสล่ะ บ่ปรับล่ะ มันบ่พอบัดนี้ เป็นหยังบ่พอ เวลายกนี่ มันยกถอยลอยถอยลอยไปซื่อๆ บ่ได้กำหนดสติ ถ้ายกไปให้ฮู้หยุด ฮู้เคลื่อนคักๆ สติมันเกิดหม่องนั้นเด้ แต่ถ้าฮู้ยกไว้จังซี่ก็เกิดอยู่ แต่มันบ่มีกำลัง มันน้อยโพด แต่ถ้ายกให้มันเหมาะมันสมเนี่ย มันยกให้มันมีกำลังสติ ฮู้เคลื่อน ฮู้หยุด มันก็มีสองอย่างแค่นั้นนะ ฮู้การเกิดการดับ การเกิดคือการเคลื่อน การหยุดคือการดับ นี่สินะ การรู้สึกสบายเป็นการดับ การรู้สึกบ่สบายเป็นการเกิด นี่สินะ การรู้สึกหนักเป็นการเกิด เคลื่อนแล้วมันเบาก็ มันก็ความหนักดับไป มันก็เป็นดับ นี่สินะ การคิดคือการเกิด สติมันฮู้คิด ความคิดดับไป มันก็เป็นดับ นี่สินะ เพราะฉะนั้นเกิดดับเนี่ยมันทำงานตลอดเลย แต่เนื่องจากว่าเฮายังบ่ทันเข้าใจ มันก็เลยเฮ็ดไปเอาม่วนจังซั่นว่า มันก็เลยบ่ได้เป็นเรื่องเป็นราวนะ เพราะฉะนั้นมื้อนี้ลองไปสังเกตของสองอย่าง บ่หลายเด้แม่นบ่ บ่หลาย เบิ่งแต่การเกิดดับมันเป็นภาษา เข้าใจยาก บอกว่าการหยุด การเคลื่อน การสบายบ่สบาย มันสัมผัสได้เด้ มันบอก เอ้า สบายมันเป็นสิ บ่สบายมันเป็นสิ ก็ฮู้ตัวหยาบๆมันนี่ แต่ตัวเกิดดับมันเป็นตัวปรมัตถ์ มันเข้าใจยาก แล้วบอกว่ามันหยุด มันเคลื่อน มันหนัก มันเบา มันเข้า มันออก มันสบายบ่สบาย สัมผัสได้เด้ แม่นบ่ เฮาก็มาตามรู้ในส่วนง่ายๆนี่ มันก็ง่าย สมมุติกำลังนั่งอยู่นี่ มันหนักอยู่นี่ มันยังเกิด ทุกข์เกิดแล้วแม่นบ่ล่ะ เฮาแช่อยู่หั่น ทุกข์มันก็เกิดเรื่อยๆ เฮ็ดจั่งใดให้มันดับ ลุกขึ้นไป เฮาก็ละมันเด้ ละทุกข์ขณะมันหนัก บ่จำเป็นต้องลุกเด้ เฮาขยับหน่อยเดียวแค่นั้น แค่นี้มันก็หายแล้วแม่นบ่ล่ะ ถามว่าเป็นหยังคือมันหนัก เพราะว่าเฮาไปบล็อกหนทางการเดินของอนิจจัง อนิจจังคือหยัง เลือดลมต้องหมุนตลอดได้แม่นบ่ หมุนตลอด เวลาเฮาเป็นหนัก จักโลล่ะ 30 50 โลนี่ เอาน้ำหนัก 50 โลนี่ไปทับสายยาง นึกภาพบ่ สายยางน้ำที่เฮาเปิดมันกำลังแล่นๆ เฮาเอาถุงปูน เอาหยังหนักๆไปทับปั๊บ ท่อมันตัน ท่อมันตีบ น้ำก็บ่แล่นหรือแล่นน้อยๆ คือกัน เลือดลมกำลังแล่นตามเส้นตามสายตามเซลล์นี่แม่นบ่ แต่เฮาเอาน้ำหนักไปทับไว้ซะ มันก็แล่นบ่ได้ มันก็ความหนักก็เกิดเว้ยนี่ เหมือนสายน้ำบ่ถูกทับปุ้น สายปุ้นมันจะแตกเอาวะ บ่แตกก็หลุดออกไป เคยเห็นบ่ บ่แตกก็หลุด เวลาลากไป สายยางมันพับแม่นบ่ ถ้าเปิดน้ำตึงๆ สายหลุดแล้ว ไปต่อสายไม่สุด น้ำมันหลุดแล้ว เฮาเห็นเหตุการณ์ปกติเป็นชีวิตประจำวัน แต่เฮาบ่เคยโอปนยิโก คือบ่ได้น้อมเข้าเบิ่งเจ้าของอะนะ อย่างสมมุติเฮากำลังคิด กำลังเว้า ผู้ใดมาเบรกปุ๊บเนี่ย อารมณ์แตกพรวดโลดแม่นบ่ ผู้ใดมาขัดใจเจ้าของปั๊บเนี่ย เห็นบ่ อันนั้นคือกำลังเกิด แล้วผู้ใดมาหยุดปั๊บ การดับมันเกิดขึ้นทันที มันเบรกบ่ทัน มันก็คอยเบิ่งไป อันนี้คือกัน เวลามันหนักๆ ที่ขยับหน่อยหนึ่ง เลือดลมก็ได้ผ่าน เหมือนกับเขายกของหนักออกจากท่อน้ำ น้ำก็ไหลจูดเลยแม่นบ่ อาการก็เบาขึ้นเด้ ความตึงสายยางตึงๆ ก็บ่ตึงคือเก่าละ น้ำก็ไหลจูดไป ความหนักความเบามันเกิดอยู่จั่งซั้น แต่ว่าเนื่องจากว่าเฮามันคิดไปไกล คิดไปลึกโพด ว่าธรรมะของพระพุทธเจ้าเป็นจั่งซั้น พระก็เว้าเป็นตายากเนาะ เป็นตางึดนั่นนะ เว้าไปไกลหลายๆ พอโยมบ่เข้าใจ สร้างบารมีหลายๆ แม่เพิ่นน่ะ สร้างบารมีหลาย เฮ็ดศีลเฮ็ดทานหลายๆ ไปพุ้นเด้เพิ่นเนี่ย บ่ได้มาว่าขยับหั่นขยับนี่มันก็พ้นไปแล้วจั่งซี้นะ เพราะฉะนั้นเรื่องมันก็เลยเผินออกไป มันเลยยากเด้ มันกลายเป็นเรื่องยากแล้ว นิพพานกลายเป็นเรื่องยากแล้ว มันบ่ง่ายอย่างที่เฮาเว้ากันเด้บัดนี้ แต่ว่าสิ่งที่เฮาเว้าทำความเข้าใจเนี่ย เป็นเรื่องง่ายๆ เด้ แม่นบ่ โอ้ มันง่ายโพดเด้ มันก็ง่ายโพดนี่แหล้ว บางคนเอาบ่เป็นว่าซั่น ก็อย่างที่เว้าเมื่อวานนะว่า ท้าวสหัสบดีพรหมเพิ่นเห็นพระพุทธเจ้าคิดว่า โอ้ย มันง่ายสิ บ่มีผู้เอาดอก เพิ่นบ่อยากสอนผู้ใดนะ สหัสบดีพรหมก็สอนแม้บางทีอาจจะมีคนเข้าใจได้เด้อท่านว่าซั่นนะ แล้วก็ลองสอนของเพิ่นก็มีคนเข้าใจอีหลี มันก็ค่อยง่ายๆ พระอัญญาโกณฑัญญะฟังแล้ว ฟังบ่ทันจบ แล้วได้อารมณ์ เก็ตขึ้นมาว่าเข้าใจว่า ยังกิญจิ สมุทยธัมมัง สัพพันตัง นิโรธธัมมันติ สิ่งใดสิ่งหนึ่งมันเกิดแล้วมันต้องดับ มันมีแค่สองอย่างเนี่ย มีเกิดก็มีดับเท่านั้น เราว่า มีเกิดก็มีดับเท่านั้น ยังกิญจิ สมุทยธัมมัง สัพพันตัง นิโรธธัมมัง ว่าทุกสิ่งทุกอย่างมันมีเกิด เกิดแล้วก็ดับ บ่มีหยังที่เกิดแล้วบ่ดับ มีหยังเกิดแล้วบ่ตาย บ่มี เพราะฉะนั้นเฮาอย่าไปเฮ็ดมันหลายเรื่อง เฮ็ดเบิ่งเกิดเบิ่งดับก็พอ เราเข้าใจเลยบัดนี้ ตั้งแต่มาเราก็ปฏิบัติเรื่องเกิดเรื่องดับตลอด บ่โดนนะ บรรลุธรรม แล้วเอาอธิบายให้หมู่อีกสี่คน หมู่อีกสี่คนเขาเข้าใจ ก็ได้บรรลุธรรมนำกันบ่โดนเด้ แม่นบ่ ก็เบิ่งแค่สองอย่าง แต่เฮาเนี่ยบอกให้เบิ่งของสองอย่างปานใดก็ตาม มันหาเรื่องจะเบิ่งหลายอย่างอยู่ดี เรื่องนั้นเรื่องนี้ จับเรื่องนั้นมาคิด จับเรื่องนี้มาต่อไปเรื่อยๆ มันก็เลยเป็นหลายอย่างเด้บัดนี้ มันได้ซ่า มาเบิ่งของสองอย่างเนี่ยบ่ยากเด้ หนักก็ให้เป็นเบาซะ มันบ่สบายก็เฮ็ดมันสบายซะ แม่นบ่ มันอึดอัดก็เฮ็ดให้มันโล่งซะ จั่งซี้นะ มันบ่ยากเด้ แม่นบ่ ปฏิบัติธรรมง่ายๆ เวลามันติ่งหลายก็เฮ็ดให้มันหยุดซะ แม่นบ่ มันหยุดหลายก็เฮ็ดให้มันติ่งซะ จั่งซี้ เฮ็ดมันพอดี แล้วมัชฌิมาปฏิปทา ดังนั้นเรื่องนี้จึงอยากจะบอกว่าอย่าไปคิดยาก แต่ให้สังเกตเจ้าของ เวลาเฮ็ดสร้างจังหวะก็อย่าไปเฮ็ดเอาเป็นเอาตาย เฮ็ดให้มันสบาย แต่เฮ็ดให้มันต่อเนื่อง มันสบายแล้วพอแป๊บเซา บ่แม่นเด้ รู้สึกสบาย เฮ็ดอยู่หั่นแหละ แต่ขณะเฮ็ดนี่เพื่อหยัง เพื่อไปเห็นเหตุเกิดทุกข์ว่า มันจะง่วงตอนใด มันจะขี้คร้านตอนใด มันจะฟุ้งตอนใด มันจะอึดอัดตอนใด มันจะสงสัยหยังตอนใด เบิ่งผู้นี่ละ สักพักหนึ่ง บ่ตัวใดตัวหนึ่งก็มาแล้ว แม่นบ่ล่ะ ยกไปสักพัก ขี้คร้านมาแล้ว แก้ไขขี้คร้าน ยกไปสักพัก หงุดหงิดหนหวยมาแล้ว แก้ไขหงุดหงิดหนหวย ยกไปสักพัก ง่วงมาแล้ว แก้ไขง่วง ยกไปสักพักมันฟุ้ง แก้ไขฟุ้งให้ได้นี่ ยกไปสักพักมันลังเลสงสัย แก้อยู่จังซี่แหละ แก้ไปแก้มา จิตมันเลยลงบ่เนี่ย อันใดออกมาแก้ออก ที่หลวงพ่อเทียนเพิ่นว่า ขุดน้ำบ่อน่ะ ถ้าน้ำมันยังขุ่นนี่ ตักถิ่ม ตักถิ่มไปเรื่อยๆ ตักออก ตักออก พอมันล้างปากบ่อล้างหยัง ขุ่นมันก็หาย มันก็เหลือแต่น้ำใส แม่นบ่ล่ะ คือมันเฮาแก้ออกไป แก้เอาของบ่ดีออกไป แก้ออกไป จิตเฮาก็ใสบัดนี้ ร่างกายก็สบาย พอจิตใส ร่างกายสบาย มันก็เข้าถึงธรรมเท่านั้นล่ะ แค่นั้น เพราะหยัง เพราะเฮาแก้เอาของบ่ดีออกได้ แม่นบ่ ของบ่ดีอันดับแรกก็มีห้าอย่าง แม่ชีจันทร์ มีอันใดแน่ นั่งงองงอกๆ นั่นแม่นบ่ ยังบ่ทันแก้เจ้าของเด้น่ะ เว้าอยู่แม่บๆ ยังก็ยังเอาอยู่ เพราะว่านะ ก็ยังง่วง นั่งง่วงให้เห็นอยู่ เห็นบ่ มันบ่แก้ ก็ยังว่า ความง่วงบ่แม่นเกิดปุ๊บปั๊บเด้ มันเกิดมาแต่โดนแล้ว แต่เฮาบ่กำหนดรู้มันน่ะนะ อันนี้มันบ่แม่นเรื่องยาก แต่ก็บ่แม่นเรื่องง่าย เป็นเรื่องเฮาต้องมีศรัทธา มีความตั้งใจ มีความตื่นโต มีความเข้าใจ แล้วธรรมะจะเป็นของง่าย บางคนน่ะผู้ข้าปฏิบัติมาแต่โดนใดๆ หลวงพ่อมันยังบ่ปันไปไส อย่าไปไส เจ้าบ่ตั้งใจเฮ็ดเนาะ จะเฮ็ดตั้งใจเฮ็ดผิดคือเก่าจังซี่นะ มันก็บ่แล้วเป็นจักเทื่อแล้วนะ ดังนั้นเฮาพยายามซะ มื้อนี้เป็นมื้อเก็บอารมณ์ ตั้งใจลองเบิ่ง เฮามีเวลาจำกัด อย่าไปมัวกินมัวเล่นมัวม่วนมัวสนุกในเรื่องเว้าเรื่องคุย เรื่องเว้าเรื่องคุยกัน จะเว้าคุยกันเมื่อใดก็ได้ แม่นบ่ บ่อึดเวลา แต่ในช่วงนี้เฮาปฏิบัติเนี่ย มิตรไผมิตรมัน หลวงพ่อว่าวันนี้เป็นวันเก็บอารมณ์ ก็เลยแยกออกมาจังซี่ บรรยากาศข้างนอกนี่มันแคบ เฮานั่งแหย่กัน มันก็อดเว้ากันบ่ได้หรอก ก็น่าเห็นใจอยู่ อันที่สองก็ผู้เพิ่นมาเลี้ยงข้าวเลี้ยงปลา มันก็เว้าคุยตามเรื่องของเพิ่นมันน่ะ เฮาก็ยังปิดหูบ่ทันเป็นเด้ แม่นบ่ เฮาก็ไปฟังเพิ่น เพิ่นเว้าจังซั่น เจ้าของก็คิดไปนำ ก็อยากเว้านำเด้ บัดนี้อยากสอดไปนำเด้ บรรยากาศมันบ่เอื้อ บรรยากาศมันบ่ซอย เฮาก็คุมสติยากเด้ แม่น สติของเฮายิ่งอ่อนๆ อยู่อะ เพราะฉะนั้นแยกออกมาต่างหากซะ มันจะได้คุมเจ้าของได้ง่ายขึ้น แม่นบ่ล่ะ เอาจังซั่นเด้อ เอา มีสงสัยหยังบ่บัดนี้ เอา เฮ็ดได้บ่ที่เว้ามานี่ พยายาม พยายามก็พยายามคือเก่าน่ะ บ่แล้วจักเทื่อ แต่ของสองอย่างหนึ่งมันบ่ยากเด้เนี่ย แม่นบ่ ของสองอย่าง เวลาหนักก็เฮ็ดมันเบาซะ เวลามันขี้คร้านก็เฮ็ดมันหมั่นซะ จังซี่นะ เวลามันฟุ้งก็เฮ็ดให้มันสงบซะ เวลามันง่วงก็เฮ็ดให้มันตื่นซะ ของสองอย่างแค่นี้นะ เวลามันสงสัยก็เฮ็ดมันรู้ซะ จังซี่นะ แค่สองอย่างแค่นี้ บ่ยาก เวลามันคันมันก็เกาให้มันหายซะ จังซี่นะ เวลามันอึดอัดก็หายใจเข้า หายก็หายใจออกซะ จังซี่นะ ของสองอย่าง แต่ขยันเฮ็ดกับมัน แค่นั้น เดินก็จะมีสองอย่าง เดินก้าวใด บ่แม่นก้าวซ้ายกับก้าวขวาเด้ คือมันมีการหยุดกับการเคลื่อนแค่นั้น ถ้าบ่หยุดมันจะเคลื่อนได้บ่ มันบ่ได้ มันต้องหยุดซะก่อนถึงจะเคลื่อนได้ เพราะเคลื่อนแล้วมันจะต้องมีหยุดในตัวของมัน มีเกิดแล้วก็ต้องมีดับโดยธรรมชาติของมัน เฮาก้าวซ้ายก้าวขวาก็สอดคล้องกับของเกิดกับดับนั่นแหละ แม่นบ่ล่ะ มันถึงจะไปได้ ดังนั้นเมื่อเฮารู้การเกิดการดับ การหยุดการเคลื่อนได้พอดี มันจะเกิดการพัฒนา มันจะเกิดพลัง แม้แต่ไฟนี่ก็มีสองขั้ว ในขั้วหยังกับขั้วหยัง เนกาทีฟ โพซิทีฟ ขั้วบวกกับขั้วลบ เพราะขั้วบวกขั้วลบพอดีกัน มันเกิดแสงสว่าง ถ้าขั้วบวกขั้วลบต่างกันหน่อยหนึ่ง มันบ่เกิดเด้ ไฟนี่แวบๆๆๆ หรือดับไปเลย กำลังมันต่างกัน มันต่างศักย์ต่างอำนาจกัน เพิ่นว่า คือกัน ในร่างกายและจิตใจมันก็มีของสองอย่าง จื่อไว้ให้ดีเด้อ เวลาไปถามก็ลืมคือเก่านั่นแหละ ข ของสองอย่างมันหยัง จักนั่นแล้วนะ จัก ดังนั้นก็ขออนุโมทนาสาธุยามเช้านี้ ให้เอาไปพิจารณาเฮ็ด เฮ็ดด้วยความเข้าใจ อย่าไปเฮ็ดด้วยความอยาก เฮ็ดด้วยความสนุกสนาน อย่าไปเฮ็ดด้วยความอึดอัดขัดเคือง เฮ็ดด้วยความร่าเริงเบิกบาน อย่าไปเฮ็ดด้วยความเศร้าหมอง เฮาอย่าเข้าใจในสิ่งที่เฮาต้องการ คือความดับ ความเย็น ความสุข ความสบาย และเอิ้นว่านิพพานด้วยกันทุกคนทุกท่านเทอญ